자, 시간이 지금 이제 11시 45분이네. 여기 집이 이렇게 있고요. 전기줄이 이렇게 있다고. 저쪽에 옛날에 쓰던 닭장이 있고, 저쪽으로 공용 통신선들이 인터넷선 뭐 이런 거 광케이블이 지나가고 있고, 나무는 지금 보면은 이거 한 25m 안은 되겠는데, 이게 작년까지 괜찮았는데 어느 날 보니까 이 띠를 딱 둘렀다가, 이게 뭐냐면은 그 병충해 먹었을 때 그 제선충 먹으면은 나무가 빌빌 이렇게 죽거든. 그러면은 이제 그 산림청에서 이 관리 나무로 이렇게 지정을 하고, 이 나무가 변화하는 걸 보지. 근데 결국은 이 죽는 걸로 봐서 제선충 먹은 거야. 계속 죽어가네. 이러면은 이 빨리 사실 제거를 해야 되거든. 근데 이거 뭐 내 사유지니까 빨리 제거를 해야지. 왜 빨리 제거해야 되냐면은 얘가 점점 이제 힘이 없어져. 나무가 힘이 없어지면서 쉽게 부러진다고. 자, 이게 무슨 병충해가 걸렸다고 이렇게 태그를 해놨는데 자꾸 썩어가고 있으니 잘라내야 돼. 안 그러면 우리가 더 위험해져. 저기 왼손 안 봐.